สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีค่ะ มาดามน้อยศรีพามาส่องปลาแบ่ค่ะ มาส่องปลาแบ่นะคะ ปลาบลูแบ่แถวบ้านใกล้บ้านค่ะ ก็ปลาใหญ่อยู่นะคะ ลูกเพิ่นบ่ค่อยดกค่ะพี่น้อง ปีนี้ แต่ก็ถือว่าโอเคอยู่นะคะ นี่ค่ะ ถือว่าโอเคใช้ได้อยู่นะคะนี่ เพราะว่าถ่ายเอาแบบบ่ได้ไปทั่วไปไกลนะคะ อันคุณโชเฟอร์ลาวถ่า คุณโชเฟอร์วัยรุ่นเหลือหน่อย ลาวใจฮ้อนพี่น้องเอ้ย ให้ลาวพาไปเข้าป่านี่ ปันสิพาลาวไปฆ่า นี่พี่น้อง ก็สิเป็นแบบนี้ค่ะ ปลาใหญ่อยู่ค่ะแถวบ้าน แต่ว่าอันนี้บ่ได้เก็บขายนำเพิ่นดอกค่ะ มาเบิ่งไว้ ป่ามื้อนี้ฝนตกติดต่อกันหลายวันแล้ว ก็จะประมาณนี้ค่ะ เห็ดก็จะมา โอ้ย ข่อยตกพัวพี่น้อง ตกพัว ตกพัว มันข่อยสิเต้นขามแม่ อึบ โอ้ย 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 ก็พอได้เก็บอยู่เด้พี่น้อง พอได้เก็บไปเฮ็ดแยมเฮ็ดหยังอยู่ดอกค่ะ เอา มีคนมาเก็บเหรอตัวนี้ นี่ค่ะ สุกลูกน้อยๆ บ่ค่อยดกค่ะต้นนี้ มาลองต้องแต่งพี่น้อง เอ้า ตกบวกข่อย ข้าแต่ถ่ายรูปพี่น้องเอ้ย เดี๋ยวเราก็บีบแตรได้พี่น้อง เดี๋ยวเราก็บีบแตรได้ ไต่เท้าโชเฟอร์ข่อย หน่วยบ่ดกพี่น้อง แต่พอได้เก็บอยู่ค่ะ พอได้เก็บอยู่ พอได้เก็บอยู่เนาะค่ะเนาะ แต่กะสิทันเขาบ่ล่ะข่อย ข่อยแฮ่งซ้าซ้า กว่าสิมานี่ก็ ค่ะพี่น้อง ถ่ายให้เบิ่งค่ะว่า สุกฮอดส่ำใดแล้ว สิพาชวนลูกมาเก็บเด้นี่ค่ะ บ่กล้าเข้าป่า ข่อยเป็นคนขี้ย้านพี่น้อง ปวดแอวเด้อเธอ เฒ่ามาน่ะบ่คือเฒ่ามี พี่น้องนี่ดกค่ะ ดก ดก ต้นนี้ดกอยู่ ถือว่าดก โอเคอยู่ค่ะ ค่ะพี่น้อง เอาไว้เท่านี้ก่อนเนาะค่ะ เดี๋ยวสิพามาเก็บเด้อค่ะเด้อ